저희 집 테라스 한쪽에 장작 타일을 만들어서 이렇게 장작을 받아서 보관하고 있습니다. 이 정도면 한 1.5배 정도, 1.5톤이죠. 1.5톤 정도면 무난하게 올겨울 벽난로에 불을 지필 수가 있습니다. 날이 너무 무뎌져 가지고 조금 더. 세 번째. 자, 아까 보신 바와 같이 뭉툭해진 도끼 날을 살짝 갈았습니다. 자, 전번에 제가 도끼질 할 때 그 장작들은 작년 또는 올 여름에 무지하게 잘 말랐던 장작들이었습니다. 자, 그래서 제가 지금 밖에 나가서 올해 받았던 참나무 장작, 좀 덜 말랐죠. 이렇게 잘 마른 장작들은 이렇게 쩍쩍 벌어지거나 이렇게 쩍쩍 금이 갑니다. 근데 약간 덜 마른 장작, 올해 제가 받은 장작 중에서 약간 덜 마른 장작을 제가 방금 나가서 가져왔습니다. 자, 그것을 한번 쪼개 보겠습니다. 자, 맞죠? 약간 덜 마른 장작. 자, 이걸 놓고요. 도끼를 들고 도끼 이 날 미온을 그래도 살짝 보면 약간 크랙이 가 있는 부분이 있습니다. 그 부분에 대고 한번 때려 보겠습니다. 잘 쪼개지죠? 다시 한번 세 분할해서 도끼 날을 갈았더니 조금 더 잘 쪼개진 것 같습니다. 그 다음에 이렇게 잘게 쪼개는 것은 제가 불쏘시개용으로 쓰기 위해서 이렇게 잘게 쪼개는 것입니다. 더 세밀하게 잘 쪼개지죠? 마치 엿가락 쫙쫙 쪼개듯이 잘 쪼개졌습니다. 도끼를 조심하게 놓고, 원래 이 도끼를 처음 구매했을 때는 보시는 바와 같이 이렇게 도끼에 날을 보호하게 이게 있습니다. 이게 있어서 여기다 딱 이걸 끼우고 이 나사를 조여주면 이 날카로운 면을 보호하게 되죠. 또 안전사고 위험도
예방하게 됩니다. 자, 그래서 이번에 제가 쪼갰던 장작은 잘 마른 장작이라 혹시 잘 마른 장작이기 때문에 잘 쪼개지지 않느냐 그런 의문을 가지신 분들도 있었을 것입니다. 그러네 이렇게 덜 마른 장작도 이렇게 잘 쪼개질 수 있다는 것을 제가 보여드렸고요. 자, 이것을 옮기고요. 이번에는 조금 더 말랐죠. 조금 더 마른 장작, 조금 더 말랐습니다. 이걸 한번 쪼개보겠습니다. 이렇게 크랙이 간 부분에 날을 대충 갖다 대고요. 한 방입니다. 한 방. 이것도 좀 잘게 쪼개보겠습니다. 이게 지금 실은 제가 이게 왜 이렇게 고정이 안 되냐면요. 지금 보시다시피 이 바닥이 여기 보이시죠? 이게 타일 바닥입니다. 타일 바닥인데 처음에는 이걸 내리쳤을 때 충격으로 깨지지 않을까 걱정을 했는데 다행히 미장이 잘 되어서 타일이 안 쪼개지더라고요. 그래도 혹시 몰라서 지금 이 바구니 밑에 나무 껍질 같은 약간 부드러운 껍질을 조금 깔았습니다. 그랬더니 수평이 안 맞아서 좀 흔들거리죠. 그래도 장작 쪼개는 데는 전혀 지장이 없습니다. 이렇게 대충 맞춰 놓고요. 자, 대고 스냅으로 한 방 또 대충 맞추고 스냅으로, 그 대신 이 지금 도끼 날하고 이 장작 부분하고 이 밑에 바닥하고는 일직선이 돼야 합니다. 그 순간이죠. 일직선. 자, 순간 일직선. 이건 제가 살살 친 거고요. 제가 평상시대로 한번 쳐보겠습니다. 한 방이죠. 네. 또 며칠간 불쏘시게 할 장작들이 또 쪼개졌습니다. 참 쉽죠. 오늘은 여기까지 하겠습니다.